މިއަދަކީ ބައިނަލްއަގުވާމީ ގޮތުން ފާހަގަކުރާ އަންހެނުންނަށް ކުރާ އަނިޔާތައް ހުއްޓުވުމަށް ވަކާލާތު ކުރުމަށް ފާހަގަކުރާ ދުވަސް. މިއަދަކީ ކިތަންމެ މޮޅު ނަމެއް ދީފާ އޮތް ދުވަހެއް ނަމަވެސް، މިއަދު ދިވެހި ރާއްޖެއަށް އިރުއެރީވެސް އަދި އިރު އޮއްސެނީވެސް މި ދެންނެވި އަނިޔާވެރިކަމުގާ ތިބި އެތައް ބައިވަރު އަންހެން ކަނބަލުންގެ ހިތްތަކަށް އުފާވެރިކަމެއް ނުލިބި. މާދަމާޔަށް އިރު އަރާނީވެސް ހަމަ އެ ވޭނާ ކެކުޅުމުގެ ތެރޭގަ. މޯލްޑިވްސް ޑިމޮގްރަފިކް ހެލްތް ސާވޭ 2016، 2017ގަ ބުނާ ގޮތުން ރާއްޖޭގަ ކޮންމެ ހަތަރު އަންހެނަކުން އެކަކީ ކޮންމެވެސް ބާވަތެއްގެ އަނިޔާއެއް ލިބިފާވާ މީހެއް. ރާއްޖޭގަ ވަރިކޮށްފާ ހުވަފެވެފާވާ ކޮންމެ ފަސް އަންހެނަކުން ތިން މީހުންނަކީ އަނިޔާ ލިބިފާވާ މީހެއް. ކައިވެނިކޮށްގެން އުޅޭ ކޮންމެ ފަސް އަންހެނަކުން އެކަކީ އަނިޔާ ލިބެމުން އަންނަ މީހެއް. އެ ސާވޭގަ ބުނާ ގޮތުން މުއްސަނދި އަންހެނުންނަށް އަނިޔާ ލިބުން 1.5 ގުނަ މަދު. އަނިޔާޔާ ގެވެށި އަނިޔާޔަށް ގިނައިން ހުށަހެޅެނީ ފަގީރުން. މި ވަށާޖެހޭ އަނިޔާވެރިކަން ހަތަމްކޮށްލެވެން އޮތީ ރައްޔިތުން އެކީގާ އެކަމާ ދެކޮޅަށް ތެދުވެގެން. ބައިނަލްއަގުވާމީ ގޮތުން ފާހަގަކުރާ އަންހެނުންނަށް ކުރާ އަނިޔާތައް ހުއްޓުވުމަށް ވަކާލާތު ކުރުމަށް މިއަދު މި ފާހަގަކުރާ ދުވަހުގެ ޝިއާރަކީ ޝެޑޯ ޕެންޑެމިކް ނުވަތަ ހިޔަނި އާލަމީ ވަބާ. މި ޝިއާރުގެ ދަށުން މި ދުވަސް ފާހަގަކުރަނީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. ކޮރޯނާ ވައިރަހުގެ އާލަމީ ވަބާ ނުވަތަ ޕެންޑެމިކް އާއްމުވުމާއެކު ދުނިޔޭގަ އެތައް ގައުމެއް ލޮކްޑައުން ކުރި. ލޮކްޑައުން ކުރުމާއެކު ގެވެށި އަނިޔާ ތަހައްމަލް ކުރަމުން ގެންދިޔަ އެތައް އަންހެނުންނަކަށް ލިބެމުންދިޔަ އަނިޔާތައްވެސް އެތައް ގުނައަކުން އިތުރުވި. އަލިފް ދާލްގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ފާއިތުވެފާވާ އަހަރު ދުވަހުގެ ތެރޭގަ 243 މިލިއަން އަންހެން ކުދިންނަށް އެކި ކަހަލަ އަނިޔާ ލިބިފާވޭ. އަލިފް ދާލްގެ ޓްރަސްޓް ފަންޑް ޓު ވަޔަލެންސް އެގެއިންސްޓް ވިމަންއިން މިއަހަރު ހަދާފާވާ އެސެސްމަންޓް ރިޕޯޓް، ކޮވިޑް އެންޑް ގްލޯބަލް އިމްޕެކްޓް އޮން ވަޔަލެންސް އެގެއިންސްޓް ވިމަންގަ ފާހަގަކޮށްފާވާ ގޮތުގަ، ކޮވިޑް-19ގެ ބަލިމަޑުކަމާ ގުޅިގެން ގައުމުތައް ފުރަބަންދުކޮށްފާ އޮތުމުގެ ސަބަބުން އަންހެނުންނަށް ކުރާ އަނިޔާގެ އަމަލުތައް ދުނިޔޭގެ ނިސްބަތުން ވަނީ އިތުރުވެފަ. ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީއިން ޝާއިއުކޮށްފާވާ މިއަހަރުގެ އޭޕްރީލް އަދި ޖޫން މަހުގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުން، އެ އިދާރާއަށް ހުށަހެޅިފާވާ ގެވެށި އަނިޔާގެ މައްސަލަތަކުގެ ތެރެއިން 74% މައްސަލައަކީ އަންހެނުންނަށް ކުރާ އަނިޔާގެ މައްސަލަތައް. އޭގެ ތެރޭގަ ނަފްސާނީ އަނިޔާ، ޖިސްމާނީ އަނިޔާ، ބިރުދެއްކުމާ، ބަހުގެ ހަމަލާ ދިނުމާ، ގޯނާ ކުރުމާ، އަދި ޖިންސީ އަނިޔާގެ މައްސަލަތައް ބޮޑުތަނުން އިތުރު. އަންހެނުންނަށް ކުރާ އަނިޔާޔާ ގުޅިގެން ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް މިއަހަރުގެ މިހާތަނަށް ހުށަހަޅާފާވާ މައްސަލަތަކަށް ބަލާއިރު، ނަފްސާނީ އަނިޔާގެ މައްސަލަތައް ގިނަކަން އެ ކޮމިޝަނުން ފާހަގަކުރޭ. ދިވެހިރާއްޖޭގަވެސް ކަން ހިނގީ މި އުސޫލުންކަން ހާމަވޭ. އެގޮތުން 2020 ވަނަ އަހަރުގެ ތިންވަނަ ކުއާޓާގަ ރާއްޖޭގަ ގެވެށި އަނިޔާ ރެކޯޑް ކުރާ މިންވަރު ބޮޑުތަނުން އިތުރުވި. އަދި ފިރިހެނުންނަށްވުރެ ގިނައިން އަނިޔާ ލިބުނީ އަންހެނުންނަށް. ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، ޖުލައި މަހުން ފެށިގެން ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް ކުޑަކުދިންނާ ގުޅުންހުރި މައްސަލަތައް ހިމެނޭހެން 242 މައްސަލައެއް ހުށަހެޅިފާވޭ. އޭގެ ތެރޭގަ އަންހެނުންނަށް އަނިޔާކޮށްގެން 115 މައްސަލަ އަދި ފިރިހެނުންނާ ގުޅޭ 35 މައްސަލައެއް ހުށަހެޅިފާވޭ. 18 އަހަރުން ދަށުގެ އަންހެން ކުދިންނާ ގުޅޭ 67 މައްސަލަ އަދި ފިރިހެން ކުދިންނާ ގުޅޭ 25 މައްސަލައެއް ހުށަހެޅިފާވޭ. ގެވެށި އަނިޔާކޮށްގެން މިއަހަރުގެ ފުރަތަމަ ތިން މަސް ދުވަހު ހުށަހެޅި މައްސަލަތަކުގެ އަދަދަކީ 190. އެ ކުއާޓާގަވެސް އެންމެ ގިނައީ އަންހެނުންނަށް އަނިޔާކުރުމުގެ މައްސަލަތައް. އޭގެ 113 މައްސަލައެއް ވަނީ ހުށަހެޅިފަ. ފިރިހެނުންނަށް އަނިޔާކޮށްގެން 13 މައްސަލަ، 18 އަހަރުން ދަށުގެ އަންހެން ކުދިންނަށް ގެވެށި އަނިޔާކުރުމުގެ 34 އަދި ފިރިހެން ކުދިންނަށް އަނިޔާކުރުމުގެ 19 މައްސަލައެއްވެސް ހިމެނޭ. ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނު ވުޖޫދަށް އައީ 2012 ވަނަ އަހަރުގެ އޭޕްރީލް 23 ވަނަ ދުވަހު. މި ގާނޫނު ވުޖޫދުގަ އޮންނަތާ އަށް އަހަރު ވެފަ ވާއިރު، އެ މައްސަލަތަކަށް އެކަށީގެންވާ ހައްލެއް ނާދޭ. މިހެންކަމުން މިއުޅެނީ ގާނޫނު ނެތިގެން، ބަޖެޓް ނެތިގެން ނޫނީ ވަސީލަތް ނެތިގެން ނޫންކަން ވެސް އެނގޭ. އިހުލާސްތެރިކަން ނެތިގެން، އެކަށީގެންވާ މަސައްކަތްތަކެއް ނުކުރާތީ، ބާރުގަދަ ފަރާތްތަކުން އަޅާލުން ކުޑަކަމުން، ރައްޔިތުންގެ ސަމާލުކަން ކުޑަކަމުން. ދިވެހިރާއްޖޭގަ އޮތް އަންހެނުންނަށް އަނިޔާކުރުމުގެ ސަގާފަތަކީ ދިގު މުއްދަތަކަށް ދެމިގެން ގޮސްފަވާ ސަގާފަތެއް. މި ސަގާފަތް ނެތިކޮށްލުމަށް ކަން ފެށިގެން އައިގޮތް ބަލަންޖެހޭ. މި ސަގާފަތް ދިގުލާ ދާ ގޮތްވެސް އެނގެން އެބަޖެހޭ. އަހަރެންގެ ނަޒަރުގަ އަންހެނުންނަށް ކުރާ އަނިޔާތައް މަދުކޮށް، އެ މައްސަލައަށް އެކަށީގެންވާ އަވަސް ހައްލެއް ބޭނުންވޭ. އަދި އެ ހައްލު ގެނެވެން އޮތީ ދައުލަތުގެ ހުރިހާ މުއައްސަސާއަކުން އެކީގަ އިހުލާސްތެރި މަސައްކަތެއް ކޮށްގެން. އަދި އެ މަސައްކަތަށް ރައްޔިތުން އެއްބާރުލުން ދީގެން. އަދި އެ މަސައްކަތަށް ރައްޔިތުން އެއްބާރުލުން ދީގެން.